สวัสดีครับผม สวัสดีพี่น้องมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับครับเข้าสู่ช่องไทยซีเกตแชนแนล 17 นาฬิกา เกือบ 5 โมงครึ่งแล้วครับ แดดจัดจ้าน เบิ่งแดดโลดพี่น้อง หลังจากที่ฝนลงมาเม็ด ลงมาห่าใหญ่หนึ่ง ชุ่มฉ่ำกันไป ฮ้อนอบอ้าวมาหลายมื้อหลายเว็น สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ที่ได้เข้ามาเบิ่งมาแยงช่องไทยซีเกตแชนแนล ตกค่ำยามเย็นได้เวลากลับบ้านกลับซองครับ มื้อแลงสิมีเซอร์ไพรส์ เซอร์ไพรส์แฟนคลับ FC ไทยซีเกตแชนแนล มื้อแลงสิมีเรื่องเซอร์ไพรส์อยู่ อุบไว้ก่อนครับ ให้มันฮอดก่อน ตอนนี้กลับไปอาบน้ำแต่งตัวก่อนครับ โอ้ วัดนี่เพิ่นก็มีหมอลำเด้ครับนี่ วันที่ 21 มีนา บุญผะเหวดเทศน์มหาราช อีสานนครศิลป์ โอ้ย ฝนตกมันนี่ก็ท่วมแล้วพี่น้อง ตกส่ำใดส่ำหนึ่งก็ท่วม มื้อนี้สาวน้อยเพชรบ้านแพงหยุดครับ หยุดพักหยุดเซาเนาะ เพราะว่า โอ้ย เดินทาง 400-500 กิโลไปแสดงมันก็บ่แม่นแล้วครับ มันตั้งเวทีบ่ทัน ก็ไปเบิ่งเอาสาวน้อยลำเพลินโชว์ครับ บ้านพันลำเนาะ อำเภอกันทรารมย์ จังหวัดศรีสะเกษ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ผู้ใดอยากเบิ่งอยากแยงก็ไปได้ครับ บ่ไกล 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 บ่ไกลบ้านหล้าน้อยอุ๋งอิ๋งเท่าใด บางคนก็ว่า โอ้ เกิดหล้าน้อยอุ๋งอิ๋งบ่ไปเยี่ยมบ่ บ่ไปเบิ่งบ่ บ่ไปรับเชิญบ่ มันก็ โอ้ย หลากหลายอย่างเนาะพี่น้อง เมื่อความคิดแต่ละคนก็บ่คือกัน ไปน่ะมันไปได้ครับ ถ้าพ่อโจอนุญาต บ่แม่นว่าเป็นคนศิลปินโด่ง ศิลปินดังแล้ว เป็นลูกเจ้าของวงแล้ว สิไปขึ้นวงใดก็ได้ เป็นวงของเจ้าของ มันบ่แม่นเด้อครับ ทั้งนี้ทั้งนั้นก็ทั้งผู้เป็นพ่อ เป็นผู้ตัดสินใจ อีกอย่างครับ ก็เป็นมื้อพักผ่อน ก็ให้พักผ่อนแหน่ พี่น้องสังเกตบ่ว่าหล้าน้อยอุ๋งอิ๋งในช่วงหลังๆ นี่ 2-3 มื้อที่ผ่านมานี่ สุ้มเสียงก็บ่ค่อยเข้าร่องเข้ารอยเท่าใดเด้ สภาพอากาศครับ สภาพอากาศเปลี่ยนแปลง ในการร้องซุมื้อซุมื้อ บางคนก็ว่าร้อง เอา ก็คือว่าร้องเพี้ยน ร้องจั่งซั้น ร้องจั่งซี้ มันก็เป็นเรื่องธรรมดาครับ ศิลปินหลายผู้หลายคนก็เป็นเช่นเดียวกัน สิให้เป๊ะในทุกๆ มื้อก็บ่แม่น เพราะว่าสภาพร่างกายของคนในแต่ละมื้อแต่ละเว็นมันก็บ่คือกันเนาะ โดยเฉพาะดินฟ้าอากาศ มันก็เปลี่ยนแปลง เปลี่ยนไป เฮ็ดให้สุ้มเสียงก็บ่คือเก่าคือเดิมจั่งซี้นะพี่น้อง พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคนก็ให้ความเป็นห่วงเป็นใยหล้าน้อยอุ๋งอิ๋งนี่ล่ะ ก็เบิ่งพี่น้องนี่ ตามสภาพทางนี่ แล่นซุมื้อซุมื้อ เห็นบ่ครับ พอเทคอนกรีตใหม่ๆ มันก็แนมเบิ่งเรียบเบิ่งงาม พอแล่นไปแล่นมา เห็นบ่ครับ รถใหญ่ๆ แล่นไปแล่นมา เบิ่งสภาพโลด ฝนตกมาเป็นจั่งใดนี่ครับ มันก็มีหม่องท่วมแหน่ หม่องบ่ท่วมแหน่ เห็นบ่ครับ สภาพทางกับคนมันก็คือกัน เส้นเสียงของคน มันก็บ่ได้อยู่คือเก่าคือเดิม คนฮ้องเพลง ฮ้องเพลงแต่เล็กแต่น้อย หยุดฮ้องเพลงไปนี่ กลับมาฮ้องคือเก่า มันบ่คือเก่าเด้ครับพี่น้อง มันจั่งใดว่ามันบ่คือเก่า เพราะเสียงน่ะมันบ่ได้ใช้งานโดน มันก็แตกต่างกันไป มื้อนี้มื้อพักมื้อเซา ก็ให้หล้าน้อยอุ๋งอิ๋งได้พัก ได้นอนเต็มที่ เก็บเอาแฮงไว้สู้มื้อหน้า เพราะว่าระยะเวลาการใช้งาน การทำงานของหล้าน้อยอุ๋งอิ๋งนี่ มันสิยากไปหน้า มันบ่แม่นว่าสบายไปหน้าเด้ครับ เดี๋ยวจักหน่อยก็ว่าถ่ายหนัง แม่นบ่ล่ะครับพี่น้อง ถ่ายหนังคายอ้ออีก บ่ได้พักบ่ได้เซา ใส่หนังของเจ้าของก็ยังถ่ายทำยังบ่ทันแล้ว เห็นบ่ครับ มันก็มีเรื่องนั่นเรื่องนี้เข้ามา อุปสรรคเข้ามา มันก็ถ่ายบ่แล้ว เห็นบ่ อุปสรรคนั่นคืองานของวงครับ เพราะหล้าน้อยอุ๋งอิ๋งต้องขึ้นเวทีซุมื้อ หยุดพักบ่ได้คือศิลปินคนอื่นๆ เด้ ศิลปินคนอื่นยังว่าได้ลาได้พัก หยุดได้ ถ้าหล้าน้อยอุ๋งอิ๋งนี่สิเป็นว่า ถ้าบ่ป่วยหนักอีหลี ล้มหมอนนอนเสื่ออีหลีเนี่ย ก็คือบ่ได้พักครับ นั่นคือความเป็นซุปตา นั่นคือความเป็นศิลปินที่มีชื่อเสียง ขอบคุณพี่น้องครับ ป้องปาย มิตรหมอแคน แฟนหมอลำ เว้าเรื่องหล้าน้อยอุ๋งอิ๋งไปนำ เบิ่งบรรยากาศในการเดินทางไปนำ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม